เบิ่งค่ะพี่น้อง เห็ดดอกไข่ค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง แข็งๆ ค่ะ ขามันยาว งามๆ ค่ะ เห็ดดอกไข่ค่ะพี่น้อง งามๆ เลยค่ะ เบิ่งค่ะพี่น้อง เห็ดไข่ไหมคะ เดี๋ยวขึ้นมาบานตึงเข่งตึงเข่งนะคะ งามๆ เลยค่ะพี่น้อง เบิ่งค่ะพี่น้อง เห็ดดอกไข่ค่ะ อันนี้เห็ดไข่เหลืองนะคะพี่น้อง นี่ค่ะพี่น้อง เห็ดไข่ค่ะ งามๆ เลยค่ะ สวัสดีค่ะพี่น้อง มื้อนี้มาพ้อกับช่องครัวบ้านๆ ของนางเย็นอีกแล้วนะคะ มื้อนี้เย็นพาพี่น้องมาไต่เห็ดคือเก่าแล้วค่ะ ช่วงนี้ก็เป็นเวลาตี 4 ครึ่งนะคะ สิไปหาตี 5 เฮาเข้ามาดอกแล้ว เฮาก็พ้อแล้วนะคะพี่น้อง เห็ดไข่ค่ะ บ่รู้ว่ามื้อนี้เฮาสิหมานบ่นะคะ อันนี้เห็ดไข่ค่ะพี่น้อง ไปกันต่อค่ะ อันนี้ก็เป็นเห็ดดินนะคะพี่น้อง ได้อยู่ค่ะ มันถืกฝน ก็บ่รู้ว่ามื้อนี้สิได้หลายบ่นะคะพี่น้อง เพราะว่าเห็ดห่างมากเลยค่ะ อันนี้ก็เป็นเห็ดดินค่ะพี่น้อง เห็ดข้าวแป้งค่ะ ดอกบ่ค่อยใหญ่ค่ะพี่น้อง พี่น้อง อันนี้เป็นเห็ดหน้าแหล่นะคะ ยังบ่คิดว่าสิพ้อเห็ดหน้าแหล่เด้อค่ะมื้อนี้ คือจั่งมันเปื่อยไปหมดแล้วไหมคะ งามๆ เลยค่ะ ยังดีอยู่ค่ะพี่น้อง ฝนตกสองมื้อสามมื้อต่อกันเลยค่ะ ตกหมดมื้อหมดเว็นค่ะพี่น้อง อันนี้ก็เห็ดหน้าแหล่ค่ะ อันนี้ก็เห็ดหน้าแหล่ค่ะพี่น้อง งามๆ เลยค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง เห็ดหน้าแหล่ค่ะ ฮอยคนเหยียบที่ใดบ่ค่ะ มันก็เลยแบน เบิ่งค่ะพี่น้อง ได้ประมาณนี้ล่ะค่ะ ไปกันต่อค่ะ อันนี้เห็ดหาดค่ะพี่น้อง นี่ค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง มันถืกฝนค่ะ แบบนี้ไปฮอดต้องเอาไปลวกก่อนจั่งล้างค่ะพี่น้อง เห็ดหน้าแหล่ค่ะพี่น้อง เห็ดหน้าแหล่ค่ะพี่น้อง งามๆ เลยค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง มันเกิดอยู่ค่ะ แต่ว่ามันเกิดอยู่สูงค่ะพี่น้อง อยู่ต่ำๆ มันว้ายหมดหรอกค่ะ เห็ดหน้าแหล่ค่ะ เห็ดไข่ค่ะพี่น้อง ฝนตก มันก็เลยเป็นบ่ค่อยงามปานใดค่ะ อันนี้เห็ดดินค่ะพี่น้อง ฝนก็รินมาอีกแล้วค่ะ อันนี้เห็ดหน้างัวค่ะพี่น้อง เห็ดหน้าแหล่ค่ะพี่น้อง อันนี้เปื่อยแล้วค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง มันยังแข็งอยู่เด้ค่ะ อันนี้เห็ดดินค่ะพี่น้อง อันนี้เห็ดดอกไข่ค่ะพี่น้อง งามๆ เลยค่ะ ดอกบักใหญ่ เห็ดไข่ค่ะ งามๆ เลยค่ะพี่น้อง ค่ะพี่น้อง เห็ดไข่ค่ะ งามๆ เลยค่ะ กีเห็ดไข่ค่ะพี่น้อง สองกีเลยค่ะ งามๆ ค่ะ เห็ดไข่ค่ะพี่น้อง งามๆ ค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง นี่ค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง แข็งๆ ค่ะ ขามันยาว งามงามค่ะ ใกล้ได้แกงแล้วค่ะพี่น้อง เห็ดหน้าแหล่ค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง มันถืกฝนค่ะ มันก็เลยเป็นบ่ค่อยแข็งปานใดค่ะ เห็ดแดงค่ะพี่น้อง งามๆ เลยค่ะ เห็ดหน้าแหล่ค่ะพี่น้อง มันห่างแล้วค่ะ มีอยู่บ่อนละดอกสองดอก เห็ดหน้าแหล่ค่ะพี่น้อง งามๆ เลยค่ะ เห็ดดอกไข่ค่ะพี่น้อง งามๆ เลยค่ะ มึงค่ะ ได้ประมาณนี้แหละค่ะพี่น้อง ไปกันต่อค่ะ เห็ดไข่ค่ะพี่น้อง งามๆ เลยค่ะ เห็ดดินค่ะพี่น้อง เห็ดข้าวแป้งค่ะ บ้านเฮาเอิ้นค่ะ เห็ดดอกไข่ค่ะพี่น้อง ใกล้สิเซาแล้วค่ะ งามๆ เลยค่ะ เห็ดดินค่ะพี่น้อง นี่ค่ะ เห็ดไข่ค่ะพี่น้อง อยู่นำโขดหินเลยค่ะ เนี่ย เหลืออยู่เคิ่งหนึ่งค่ะ เห็ดไข่ค่ะพี่น้อง อุ้ย หล่น นี่ค่ะ เห็ดไข่ค่ะ งามๆ เลยค่ะพี่น้อง เบิ่งค่ะพี่น้อง เห็ดไข่ค่ะ งามๆ เลยค่ะ มันถืกฝน ขี้ดินก็เลยถืกค่ะ เบิ่งค่ะพี่น้อง ดอกบักใหญ่ค่ะ ดอกใหญ่กว่าหมู่ เบิ่งค่ะพี่น้อง เห็ดไข่ไหมค่ะ เดี๋ยวขึ้นมาบานตึงเคิ่งตึงเคียงนะคะ งามๆ เลยค่ะพี่น้อง อันนี้เห็ดไข่ค่ะพี่น้อง โอ้ย หนอนมันจ่อไหมค่ะ เบิ่ง เห็ดไข่ค่ะพี่น้อง สั้นๆ ขึ้นมาสูงค่ะ เห็ดดอกไข่ค่ะพี่น้อง มันอยู่เหง้าไม้ นี่ค่ะ เห็ดดอกไข่ค่ะพี่น้อง อันนี้อยู่ร่องน้ำเลยค่ะ เห็ดดอกไข่ค่ะพี่น้อง งามๆ เลยค่ะ เห็ดไข่ค่ะพี่น้อง ตั้งกล้องบ่ได้เลยค่ะ มันเป็นกระบุบกระบำนะคะ เพราะว่าหินหลาย นี่ค่ะ เบิ่งค่ะ ได้แกงแล้วค่ะ ไปกันต่อค่ะพี่น้อง เบิ่งค่ะพี่น้อง เห็ดดอกไข่ค่ะ อันนี้เห็ดไข่เหลืองนะคะพี่น้อง นี่ เห็ดไข่ค่ะพี่น้อง งามๆ เลยค่ะ เบิ่งค่ะพี่น้อง เห็ดไข่ค่ะ มื้อนี้ส่วนใหญ่สิเป็นเห็ดไข่หลายกว่านะคะ เห็ดไข่ค่ะพี่น้อง เห็ดดินค่ะพี่น้อง มันเกิดอยู่เทิงหินเลยค่ะ อันนี้ต้นฟ้าทะลายโจรค่ะพี่น้อง เบิ่งค่ะพี่น้อง เห็ดดอกไข่ค่ะ อยู่บ่อนสั้นๆ เลยค่ะพี่น้อง หักเอาค่ะ นี่ค่ะ หักไว้มันก็สิ หักเอามันก็สิมีเชื้อมันอยู่จั่งซี้ค่ะพี่น้อง เบิ่งค่ะพี่น้อง เห็ดดอกไข่ค่ะ ปาด เกิดหลายโพด อึบ นี่ค่ะ ค่ะ อันนี้เห็ดไข่ค่ะพี่น้อง คล้ายๆ เห็ดดินเลยค่ะ มันบาง เห็ดหน้าแหล่ค่ะพี่น้อง พ้อเห็ดปวกค่ะพี่น้อง มีดอกเดียว งามๆ เลยค่ะ พี่น้อง นี่ก็เป็นผลงานของเฮามื้อนี้นะคะ วันที่ 19 ตุลาคมค่ะ 2564 ค่ะพี่น้อง ยังกะสิกลับบ้านแล้วค่ะ สำหรับคลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดติดตามให้เย็นนะคะ ขอบคุณที่รับชมค่ะ ไปแล้วค่ะพี่น้อง พ้อกันคลิปหน้าค่ะ